అంత్యనిష్ఠూరం కన్నా ఆదినిష్ఠూరం మేలు. అంబలి తాగేవారికి మీసాలు గెగబట్టేవారు కొందరా, అడిగేవాడికి చెప్పేవాడు లోకువ. అత్తలేని కోడలు ఉత్తమురాలు, కోడలేని అత్త గుణవంతురాలు. అనువుగాని చోట అదుకులము అనరాదు. అభ్యాసం కూసు విద్య. అమ్మబోతే అడవి, కొనబోతే కొరివి. అయితే ఆదివారం కాకుంటే సోమవారం. ఆలు లేదు చూలు లేదు, కొడుకు పేరు సోమలింగం. ఇంట్లో ఈగల మోత, బయట పల్లకీల మోత. ఇల్లు కట్టి చూడు, పెళ్లి చేసి చూడు. ఇంట గెలిచి రచ్చ గెలువు. ఇల్లు పీకి పందిరేసినట్లు, ఏనుబోతు మీద వాన కురిసినట్లు, చెవిటివాని ముందు శంఖమూదినట్లు. కందకు లేని దురద కత్తిపీటకెందుకు? కత్తిపోటు తప్పిన కులంపోటు తప్పదు. కుక్క కాటుకు చెప్పుదెబ్బ. కోటి విద్యలు కూటి కొరకే. నీరు పల్లమెరుగు, నిజము దేవుడెరుగు. పిచుకపై బ్రహ్మాస్తం. పిట్ట కొంచెం కూతగనం. రొట్టె విరిగి నేతిలో పడ్డట్టు. వాన రాకడ ప్రాణపోకడ ఎవరికి ఎరుక. కళ్యాణమొచ్చినా కక్కొచ్చినా ఆగదు. మింగ మెతుకు లేదు మీసాలకు సంపంగి నూనె అన్నట్లు. ఆడబోయిన తీర్థము ఎదురైనట్లు. ఆడలేక మధ్యల ఓడు అన్నట్లు. ఆదిలోనే హంసపాదు. ఏమీ లేని ఎడారిలో ఆముదము చెట్టే మహావృక్షము. ఆకలి రుచి ఎరగదు, నిద్ర సుఖమెరగదు. ఆకాశానికి అద్దే లేదు. ఆలస్యం అమృతం విషం. ఆరే దీపానికి వెలుగు ఎక్కువ. ఆరోగ్యమే మహాభాగ్యము. ఆవులింతకు అన్న అన్నాడు కానీ తుమ్ముకు తమ్ముడు లేడంట. ఆవు చేనులో మేస్తే దూడై గట్టున మేస్తుందా? అబద్ధము ఆడినా అతికినట్లు ఉండాలి. అడగందే అమ్మైనా అన్నము పెట్టదు. అద్దాల నాడు బిడ్డలు కానీ గడ్డాల నాడు కాదు. ఏ కొండకు ఆ గొడుగు. అగ్నికి వాయువు తోడైనట్లు. ఐశ్వర్యమొస్తే అర్ధరాత్రి గొడుగు పట్టమంటాడు. అందని మామిడి పండ్లకు అర్రులు చాచుట. అందితే జుట్టు, అందకపోతే కాళ్ళు. అంగట్లో అన్నీ ఉన్న అన్నిడి నోట్లో శని ఉన్నట్లు. అన్నపు చొరవే గాని అక్షరపు చొరవ లేదు. అప్పు చేసి పప్పుకోడు. అయ్యవారు వచ్చే వరకు అమావాస్య ఆగుతుందా? అయ్యవారిని చెయ్యబోతే కోతిబొమ్మ అయినట్లు. బతికుంటే బాలుసాకు తినవచ్చు. భక్తి లేని పూజ ప్రత్రిచేటు. బూడిదలో పోసిన పన్నీరు. చాదస్తపు మొగుడు చెబితే వినుడు, గిల్లితే ఏడుస్తాడు. చాప కింద నీరుల్లా. చచ్చినవాని కండ్లు చారడు. చదివేస్తే ఉన్నమతి పోయినట్లు. విద్యలేనివాడు వింత పశువు. చేతకానమ్మకే చేష్టలు ఎక్కువ. చేతులు కాలినాక ఆకులు పట్టుకున్నట్లు. చక్కనమ్మ చిక్కినా అందమే. చెడపకురా చెడేవు. చీకటి కొన్నాళ్ళు, వెలుగు కొన్నాళ్ళు. చెరువుకి నీటి ఆశ, నీటికి చెరువు ఆశ. చింత చచ్చినా పులుపు చావలేదు. చింతకాయలు అమ్మేదానికి సిరిమానం వస్తే ఆ వంకర టింకరవి ఏమి కాయలని అడిగిందంట. చిలికి చిలికి గానివాన అయినట్లు. డబ్బుకు లోకం దాసోహం. దేవుడు వరమిచ్చిన పూజారి వరమివ్వడు. దరిద్రుడి పెళ్లికి వడగల్లవాన. దాసుని తప్పు దండంతో సరి. దయ్యాలు వేదాలు వల్లించినట్లు. దిక్కులేని వాడికి దేవుడే దిక్కు. దొంగకు దొంగబుద్ధి, దొరకు దొరబుద్ధి. దొంగకు తేలు కుట్టినట్లు. దూరపు కొండలు నునుపు. దున్నపోతు మీద వర్షం కురిసినట్లు. దురాశ దుఃఖమునకు చేటు. ఈతకు మించిన లోతే లేదు. ఎవరికి వారే యమునా తీరే. ఎవరు తీసుకున్న గోతిలో వారే పడతారు. గాడిద సంగీతానికి ఒంటె ఆశ్చర్యపడితే ఒంటె అందానికి గాడిద మూర్చపోయిందంట. గాజుల బేరం భోజనానికి సరి. గంతకు తగ్గ బొంత. గతిలేనమ్మకు గంజే పానకం. గోరు చుట్టు మీద రోకొలిపోటు. గొంతమ్మ కోరికలు. గుడ్డి కన్నా మెల్లమేలు. గుడ్డి ఎద్దు చేల్లో పడినట్లు. గుడ్డు వచ్చి పిల్లను వెక్కిరించినట్లు. గుడినే మింగేవాడికి లింగమొక లెక్క. గుడిని గుడిలో లింగాన్ని మింగినట్లు. గుడ్ల మీద కోడి పెట్టవలే. గుమ్మడికాయల దొంగ అంటే భుజాలు తడుముకున్నాడట. గుర్రము గుడ్డిదైతే దానాలు తక్కువ లేదు. గురువుకు పంగనామాలు పెట్టినట్లు. తిన్న ఇంటి వాసాలు లెక్క పెట్టినట్లు. ఇంటి దొంగను ఈశ్వరుడైనా పట్టలేడు. ఇంటి పేరు కస్తూరివారు. వీధిలో గబ్బులాల ఇంటికన్నా గుడి పదిలం. ఇసుక తక్కడ పేడ తక్కడ. జోగి జోగి రాసుకుంటే బూడిద రాలిందంట. కాచిన చెట్టుకే రాళ్ల దెబ్బలు. కాగల కార్యము గంధర్వులే తీర్చినట్లు. కాకి ముక్కున దొండపండు. కాకి పిల్ల కాకికి ముద్దు. కాలం కలిసి రాకపోతే కర్రే పామై కాటు వేస్తుంది. కాలు జారితే తీసుకోగలము కానీ నోరు జారితే తీసుకోగలమా? కాసుంటే మార్గం ఉంటుంది. కడుపు చించుకుంటే కాళ్ళపైన పడ్డట్లు. కలకాలపు దొంగ ఏదో ఒకనాడు దొరుకును. కలిమిలేములు కావడి కుండలు. కలిసి వచ్చే కాలం వస్తే నడిచి వచ్చే కొడుకు పుడతాడు. కంచే చేను మేసినట్లు. కంచు మ్రోగునట్లు కనకంబు మ్రోగున. కందకు కత్తిపీట లోకువ. కరవమంటే కప్పకు కోపం. విడవమంటే పాముకు కోపం. కీడెంచి మేలెంచమన్నారు.
కొండ నాలికకు మందు వేస్తే ఉన్న నాలిక ఊడినట్లు, కొండలే వచ్చిన ఆపద కూడా మంచు వల్లే కరిగినట్లు, కొండను తవ్వి ఎలుకను పట్టినట్లు, కొన్న దగ్గర కొసరే గాని కోరిన దగ్గర కొసరా. కూసే గాడిద వచ్చి మేసే గాడిదను చెరిచిందంట. కూటికి పేదైతే కులానికి పేద, కొరివితో తలగోరుకున్నట్లే. కోతికి కొబ్బరి చిప్ప ఇచ్చినట్లు, కొత్తొక్క వింత పాతొక్క రోత. కోటి విద్యలు కూటి కొరకే, కొత్త అప్పుకు పోతే పాత అప్పు బయటపడ్డదట. కొత్త బిచ్చగాడు పొద్దు ఎరగడు, కృషితో నాస్తి దుర్భిక్షం. క్షేత్రమెరిగి విత్తనము, పాత్రమెరిగి దానము. కుడుము చేతికిస్తే పండగ అనేవాడు, కుక్క వస్తే రాయి దొరకదు, రాయి దొరికితే కుక్క రాదు. ఉన్న లోబి కంటే లేని దాత నయం, లోగుట్టు పెరుమాళ్ళ కెరుక. మెరిసేదంతా బంగారం కాదు, మంచమున్నంత వరకు కాలు చాచుకో. నోరు మంచిదైతే ఊరు మంచిదవుతుంది, మంచి ఎక్కువైతే మజ్జిగ పలచన అయినట్టు మనిషి మర్మము మానుచేవ బయటకు తెలియవు. మనిషి పేద అయితే మాటకు పేద, మనిషికి మాటే అలంకారం. మనిషికొక మాట పశువుకొక దెబ్బ, మనిషికొక తెగులు మైలో మేము అన్నారు. మంత్రాలకు చింతకాయలు రాల్తాయా, మీ బోడి సంపాదనకు ఇద్దరు పిల్లాలా. మెత్తగా ఉంటే మెత్త బుద్ధి అయ్యిందంట, మొక్కై వంగనిది మానై వంగున. మొరిగే కుక్క కరవదు, కరిసే కుక్క మొరగదు. మోసేవానికి తెలుసు కావడి బరువు, ముళ్ళును ముళ్ళుతోనే తీయాలి, వజ్రాన్ని వజ్రంతోనే కొయ్యాలి. ముందర కాళ్ళకు బంధాలు వేసినట్లు, ముందుకు పోతే గొయ్యి, వెనుకకు పోతే నుయ్యి. ముంజేతి కంకణముకు అద్దము ఎందుకు, నడమంత్రపు సిరి నరాల మీద పుండు. నేతి బీరకాయలో నెయ్యి ఎంత ఉందో నీ మాటల అంతే నిజం ఉంది. నక్కకి నాగలోకానికి ఉన్నంత తేడా, నవ్వు 4 విధాలా చేటు. నీ చెవులకు రాగిపోగులే అంటే అవి నీకు లేవే అన్నట్లు. నిదానమే ప్రధానం. నిజం నిప్పులాంటిది, నిమ్మకు నీరెత్తినట్లు. నిండుకుండ తొనకదు, నిప్పు ముట్టనిదే చేయి కాలదు. 100 గుడ్లు తిన్న రాబందుకైనా ఒకటే గాలిపెట్టు, 100 గుర్రాలకు అధికారైన భార్యకు ఎండుపూరి. 6 నెలలు సహవాసం చేస్తే వారు వీరు అవుతారు. ఒక ఒరలో 2 కత్తులు ఇమడవు. ఊపిరి ఉంటే ఉప్పు అమ్ముకొని బ్రతకవచ్చు, బతికి ఉంటే బాలుసాకు తినవచ్చు. ఊరంతా చుట్టాలు, ఉత్తికట్ట తావులేదు. ఊరు మొహం గోడలు చెబుతాయి. పని అమ్మాయితో సరసం కంటే అత్తరు సాయిబాబుతో కలహం మేలు. పాముకాళ్ళు పాముకెరుక, పానకంలో పుడక. పాపమని పాత చీర ఇస్తే గోడచాటుకు వెళ్ళి మూర వేసిందంట. పచ్చకామెర్లు వచ్చిన వాడికి లోకమంతా పచ్చగా కనబడినట్లు. పండిత పుత్ర పరమశుంఠ, పనిలేని మంగలి పిల్లి తలగ కొరిగినట్లు. పరిగెత్తి పాలు తాగే కంటే నిలబడి నీళ్లు తాగడం మేలు. పట్టి పట్టి పంగనామం పెడితే గోడచాటుకు వెళ్ళి చెరిపేసుకున్నాడట. పెదవి దాటితే పృథ్వీ దాటుతుంది. పెళ్ళంటే 100 ఏళ్ల పంట. పెళ్ళికి వెళుతూ పిల్లిని చంకన పెట్టుకు వెళ్ళినట్లు. పేనుకు పెత్తనమిస్తే తలంతా గొరిగిందంట. పెరుగు తోటకూరలో పెరుగు ఎంత ఉందో నీ మాటలో అంతే నిజం ఉంది. పిచ్చి కోతికి తేలు కుట్టినట్లు. పిచ్చోడి చేతిలో రాయిలా. పిల్లి శాపాలకు ఉట్లు తెగుతాయా. పిల్లికి చెలగాటం, ఎలుకకు ప్రాణ సంకటం. పిండి కొద్దీ రొట్టె, పిట్ట కొంచెము కూతగనము. పోరు నష్టము పొందు లాభము. పోరాని చోట్లకు పోతే రారాని మాటలు రాకపోవు. పొర్లించు పొర్లించు కొట్టిన మీసాలకు మన్ను కాలేదట. పుణ్యం కొద్దీ పురుషుడు, దానం కొద్దీ బిడ్డలు. పువ్వు పుట్టగానే పరమలించినట్లు. రాజుగారి దివానంలో చాకలోడి పెత్తనం. రామాయణంలో పిడికల వేట. రామాయణమంతా విని రాముడికి సీత ఏమవుతుంది అని అడిగినట్లు. రామేశ్వరం వెళ్ళిన శనేశ్వరం వదలనట్లు. రెడ్డి వచ్చే మొదలెట్టు అన్నట్లు. రొట్టె విరిగి నేతిలో పడ్డట్లు. రౌతు కొద్ది గుర్రము. రుణశేషం శత్రుశేషం ఉంచరాదు. చంకలో పిల్లవాడిని ఉంచుకొని ఊరంతా వెతికినట్లు. సంతోషమే సగంగలం, సిగ్గు విడిస్తే స్త్రీరంగమే. శివుని ఆజ్ఞ లేక చీమైనా కుట్టదు.